بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله ข้างเราในคือจิกาปัญญุลหนึ่งบ่อสลายจุ่มเป็นการปัญหาสกัดหลายชื่อหนึ่งพอดำนำเซ็งได้สำหรับเนี่ยเด็ดฟื้นจิกาสิโกหรือก็จีเนี่ยฟื้นสลายจุ่มการนี่คือเตรียมเตรียมเป็นการสวรรค์ยนต์ขัตตาพอดำนำได้ยืนความทัวนี้ได้ไปจบกระตับประกันสกัดได้ก็อัดจึงยืนสังเกตเคยทาพอดำนำคือจีเนี่ยมันมวยได้เอาหลอกคุ้มผ่านตลอดจนมีจักรบาลก็ดอลเอ๋ยสำหรับมนุษย์โลกได้รู้ในเรื่องภายในนี้รู้เรียนมีชีวิตก็ได้สาพอดำนำนี่ของได้เจนี่คือจีเนียมันมวยแต่อัลลอฮ์จะมาจับบานพระดอลอ้อยมาครอบเราบอกอัลลอฮ์ผู้สุบฮานะฮูวะตะอาลาอัลลอฮ์จะมาจับบานมาเจาะจุ่มเวงปัญหากระตับประกันนิทาบิสมิลลาฮิรเราะห์มานิรเราะฮีมยาอัยยูฮัลลาซีนาอามะนูอัมฟิกูมินฏอยยิบาติมากัสบะตุมวะมิมมาอัคเราะญะนาละกุมมินัลอัรฎ มีในทางเอาบรรดาเนี่ยได้มีจุ่มเลือโจผู้เนี่ยบริจาคនៅសម្បត្តិល្អល្អនៅរបស់ល្អល្អដែលអ្នកទទួលបានហើយនឹងអ្វីដែលយើងបានបញ្ចេញឲ្យពួកអ្នកអំពីដីនេះគឺសំដៅទៅលើផលដំណាំដែលយើងទទួលបានពីអល់ឡោះហ៊ូស៊ុបហានតាឡាតាមរយៈដីនេះឯងអល់ឡោះក៏បានបញ្ជាក់ផងដែរថាវ៉ាអាទូហកកហូយោមហាសតិមានន័យថាចូលពួកអ្នកទាំងអស់គ្នាហូតសកាត់ឬក៏ផ្ដាល់សិទ្ធនៅអ្វីដែលអ្នកជ្រោតចាក់នៅថ្ងៃដែលអ្នកជ្រោតចាក់គឺជាអ្នកថ្ងៃដែលអ្នកច្រូតកាត់ផលដំណាំរបស់អ្នកគឺជាអ្នកដែលអ្នកត្រូវតែបំពេញកាតព្វកិច្ចរបស់វាគឺការចេញសកាត់ទៅលើផលដំណាំនោះឯងតើតើនៅបញ្ហាសកាត់ផ្លែឈើឬក៏ផលដំណាំឬក៏ធញ្ញជាតិនេះគឺត្រូវមានលក្ខខណ្ឌដែលអល់ឡោះជាម្ចាស់បានកំណត់មកពីព្រោះរាល់ទ្រព្យសម្បត្តិដែលជាប់សកាត់គឺត្រូវតែមានលក្ខខណ្ឌគ្រប់លក្ខខណ្ឌបានជាប់បើមិនគ្រប់លក្ខខណ្ឌទេគឺមិនជាប់សកាត់នោះទេចក្ខុចំណោមលក្ខខណ្ឌនៃសកាត់ផ្លែឈើឬក៏ក្របធញ្ញជាតិនេះបន្ថែមទៅលើលក្ខខណ្ឌដើមគឺជាអ្នកឥស្លាមឬក៏ជាអ្នកដែលមានសេរីភាពនោះគឺបុលូកុននិសតគឺត្រូវតែគ្រប់ចំនួនមានន័យថាផលដែលយើងប្រមូលពីផ្លែឈើឬក៏ក្របធញ្ញជាតិនោះត្រូវតែគ្រប់ចំនួនបានចាប់សកាត់បើមិនជាមិនគ្រប់ចំនួននេះគឺមិនចាប់សកាត់ទេចឹងសួរថាចំនួនប៉ុន្មានដែលត្រូវគ្រប់ដើម្បីហូតសកាត់គឺយោងតាមហតិរបស់រ៉ាស៊ូលុល្លាហ៍សល្លឡោះអាឡៃហ៊ីសាឡាមដែលនប៊ីមានប្រសាសន៍ថាឡៃសាហ្វីម៉ាឌូណខំសាទីអូសុគិនសដកាណក្នុងគីតាបអប៊ូខារីមុស្លីមមានន័យថារាល់ផ្លែឈើឬក៏ទ្រព្យធញ្ញជាតិដែលមានទម្ងន់នៅថ្ងៃច្រូតកាត់នោះថ្ងៃប្រមូលផលនោះតិចជាង5អូសុគគឺមិនចាប់សដកាទេចេះសួរថាប្រមាណទៅមកវេសគុនភាសាអារ៉ាប់នេះក្នុងមវេសគុននេះគឺស្មើនឹងសិតទូនសអានគឺស្មើនឹង60កន្តាំងដែលយើងហៅថាសកន្តាំងរបស់នប៊ីយើងមូហាម៉ាឌិនសុលសាឡាចំណុចនេះហើយដែលមានការខិលះអ៊ូឡាម៉ាត្រង់និយាយថាការកំណត់កន្តាំងរបស់នប៊ីយើងមូហាម៉ាឌិនសុលសាឡាតែស្មើនឹងប្រមាណគីឡូក្រាមព្រោះឥឡូវគេប្រើគីឡូក្រាមព្រោះសកនេះគ្រាន់តែជារង្វាស់រង្វាន់មួយហើយធម្មតាមួយសកកាលណាយើងដាក់របស់ធ្ងន់ទៅបើធ្ងន់តើបើដាក់របស់ស្រាលនេះវាស្រាលដូចតែអញ្ចឹងហើយបានមានការគិលឹកគ្នារវាងការកំណត់ទម្ងន់របស់វានឹងឯងអញ្ចឹងក្នុងនោះក៏លើកឡើងជាត្រួសត្រាសក្នុងអ្នកដែលកំណត់ទម្ងន់មួយសក់នេះដើម្បីយើងវាយតម្លៃថាតើមួយសក់ទម្ងន់ប្រមាណគីឡូក្រាមយើងអាចរកឃើញថាតើមួយ5អោសុកនេះស្មើនឹង300កន្តាំងរបស់នប៊ីយើងមូហាម៉ាត់សឡាមនេះស្មើនឹងប្រមាណគីឡូក្រាមនៅក្នុងនោះគឺមានអ៊ូឡាម៉ាមួយចំនួនថាក្នុងមួយសក់គឺស្មើនឹង3គីឡូក្រាមចឹងបើសិនជាមួយសក់ស្មើនឹង3គីឡូក្រាមយើងយក3គីឡូក្រាមនេះគុណនឹង300កន្តាំងគឺស្មើនឹង900គីឡូក្រាមចឹងបើនរណាហើយជ្រោតកាត់កសិករណាហើយឬក៏អ្នកធ្វើស្រែចម្ការណាហើយដែលជ្រោតកាត់បានផលរបស់ខ្លួនមកបាន900គីឡូក្រាមនេះគេចាប់ឲ្យសកាត់ដល់ឡាយសម្រាប់អ្នកដែលកំណត់សក់របស់នាវីស្មើនឹង2គីឡូ4ខាំយើងយក2គីឡូ4ខាំនេះគុណនឹង700អើគុណនឹង300គឺស្មើនឹង720គីឡូក្រាមចឹងបើនរណាជ្រោតបាន720គីឡូក្រាមគឺចាប់សកាត់ដែលឡាយក៏មានអ៊ូឡាម៉ាមួយចំនួនផ្សេងទៀតដូចជាមាសាបទាំង4បានលើកឡើងដូចជាអ៊ីម៉ាំហានាហ្វីនៅក្នុងមាសាបអ៊ីម៉ាំហានាហ្វីគឺការកំណត់មួយសក់របស់គាត់គឺស្មើនឹង4គីឡូ2ខាំ8ក្រាមទៀតអញ្ចឹងមានន័យថា
อันนั้นมาซ้อนนะจบกุนหนึ่งใบร้อยกุบัสมาหนึ่งแบบปอนปีร้อยไปสับมวยก็บีบุนกิโลกรัมทมนะขนมมาตุ่มโฮมทมยังเกิดจากขนมมาจับตุ่มบุนคือมังฮันฟีมีนิทาตอนนั้นนั่งโจกันมาแบบปอนกิโลเทียมมาเต้าเทียมลูกมาจับสายการได้ไล่ขนมมาจากอิมามซาฟีอิมามฮานาบิละคือขนมมาซ้อนกุสมาหนึ่งปีกิโลปีกรามยังเดจังเมียนในท่าบริษัทจะเกิดใบนี้คือกัดสมาร์ตหนึ่งผมมวยร้อยดอกกิโลกรัมคนหนึ่งใบร้อยสมาร์ตหนึ่งใบผมมวยร้อยดอกกิโลกรัมใบมามมาลิกีคือสมาร์ตหนึ่งผมมวยร้อยผมเปิลกิโลกรัมจังเมียนในท่ามาทับจังใบนี้เซฟีฮัมเบลีมาลิกีนี่คือปะไฮคณีเมียนในผมมวยร้อยผมใบกิโลกรัมหนึ่งผมมวยร้อยดอกกิโลกรัมอันนั้นคือจบอาชีพการจังจิการประสาได้ยืมมือจุ่มนึกได้หล่อน้องจุ่มน้องกากับน็อตเนี่ยบ่ยืมมือเต้ยยังเคยท่ายังยกจำนวนผมมวยร้อยดอกกิโลกรัมผมมวยร้อยดอกกิโลดอกปีดอกใบดอกปรังกิโลกรัมล้างแต่เลือดคือเมียนในท่าที่จำนวนได้จบสกัดสำหรับพลายเชื้อพอลดำน้ำได้ยังผมมวยพอนี้อันนี้คือการลองพอดแต่สายยังยกจำนวนเตี้ยการหน้าจำนวนขั้วก็ยังเติร์กันแต่ขั้วก็ยังกันแต่เติร์กแต่สายแต่สายแต่เตี้ยนี้วิที่จำนวนมวยลองพอดยังไงกลายเป็นสันมอลทั้งอัดจบแต่เตี้ยจบแต่ขั้วก็ยังมาปลาสอดดอกปานได้โดยแต่ยังมาหนุนหลังในช่วงวันปัญหาเมื่อสาระเรื่องมิตรของแดนและขั้นที่ปีคือจำนวนเนี่ยจำนวนได้จบจากการบังเมนิเตอร์แต่เจียกรรมมาเสร็จต้องบอกบอกกลได้เจียเนี่ยจำกาเมนิเนี่ยเพิ่มตัวนั่งนะเจียเนี่ยจำกาเจียเนี่ยเพิ่มตัวนั่งคือในไงจบจากการจังยิ่งถามมูลให้ได้บันเดลังเมื่อสาระเมื่อแรงเนื้อและขั้นนี้เราทราบเป็นคลาสพอลดำน้ำคลาสยื่นมันไอไว้ดำไหลเวียนดำไปได้เวียนตึมคลายดิปัจจัยคือไอ้ไว้ดำไล่ในไงจบจากการเราไปได้แบบตุ้มแบบไอ้เบ้สำหรับมันราพอลไปย้อยมนุบาลเฮ้ยอันนี้มันคือขึ้นไงสักการอันนี้เองจังชวนการไปได้แบบจับรับแล้วไปจ้าเราละไงกับนอนจากการนี่ไปสอดติดจังมันคือได้ละคันนี่คือท่าเตาตาจุ่มนวลจบจากการนั่นไงคือไงได้จังจากการนั่นเฮ้ยวิจิกรรมมาเสร็จปกติอันนี้มันจบจากการที่บุญละคันที่บุญที่ใบคือพอลดำน้ำหรือกับปลายเชื่อกับคนอย่างนี้เตาตาจีจุ่มในอย่างฮะហើយជារបស់ឬក៏ជាប្រភេទដែលចំណីផ្លែឈើដែលទុកបានយូរអញ្ចឹងបើសិននិយាយមិនផ្លែឈើខ្លះវាជាចំណីអាហារប៉ុន្តែទុកអត់បានយូរណាអញ្ចឹងមានអ្នកខ្វះលក្ខខណ្ឌក្នុងចំណោមលក្ខខណ្ឌនេះវាមាន2ចំណុចលក្ខខណ្ឌទី3នេះមាន2ចំណុចទី1ត្រូវតែជាផ្លែឈើដែលជាចំណីអាហារហើយទុកបានយូរអញ្ចឹងលើឧទាហរណ៍ថាចំណីអាហារហើយទុកបានយូរដូចជាស្រូវសណ្ដែកអីហ្នឹងយើងជាចំណីអាហារផងហើយទុកបានយូរដែលឡែកជាចំណីអាហារដែលទុកអត់បានយូរឧទាហរណ៍ដូចជាផ្លែស្វាយអបឡាទុំត្រូវបេះលក់មានអាណាស្កុកស្វាយបាន10ឆ្នាំអត់បានទេអញ្ចឹងមានតែចំណីអាហារឲ្យទុកបានយូរអត់មិនទុកមិនបានយូរអញ្ចឹងអត់ជាប់អីសោះទេទោះបីប្រមាណតោនក៏ដោយផ្លែអលឹកអញ្ចឹងយើងដាំហើយប្រមាណតោនក៏ដោយក៏បើវាជាប្រភេទចំណីអាហារហើយប៉ុន្តែសួរទុកបានយូរអត់ទេតែសួរទៅវាជាប់សកាត់ដោយសារអីវិញយកសួរសកាត់ដោយសារផ្នែកផ្សេងប្រមូលផលមកបានលុយបានកាក់បូកជាមួយលុយកាក់ដែលយើងមាននោះជាប់សកាត់អានិរឿងផ្សេងប៉ុន្តែមិនជាប់ទាក់ព័ន្ធនឹងបញ្ហាទំងន់ផ្លែឈើដែលជាប់នេះទេដោយសារគាត់ខ្វះលក្ខខណ្ឌលក្ខខណ្ឌទី4គឺចំនួនដែលជាប់សកាត់នេះត្រូវតែជាប្រភេទផ្លែឈើតែមួយឧទាហរណ៍ថាស្រូវប្រភេទស្រូវតែមួយគាត់ថាខុសប្រភេទល្អមិនល្អអញ្ចឹងទៅមិនអាចថាស្រូវបូកជាមួយនឹងសណ្ដែកឬក៏ស្រូវបូកជាមួយនឹងល្ងឬអីផ្សេងដើម្បីយកមកគ្រប់ចំនួនជាប់សកាត់គឺអត់ទេជាង4លក្ខខណ្ឌនេះគឺជាបញ្ហាដែលតកតទៅនឹងបញ្ហាផ្លែឈើដែលត្រូវចប់ទៅជាស្ថានសួរថាចំនួនប្រមាណដែលយើងត្រូវហូតពេលដែលយើងគ្រប់ចំនួនហើយថ្ងៃដែលយើងគ្រប់កាត់ឧទាហរណ៍កាយកម្នាក់គាត់ច្រូតស្រូវមកបាន10តោនឬក៏20តោនឬក៏5តោនចប់ចំនួនរបស់គាត់ពុះវាលើសពី100គីឡូក្រាមហើយតែគាត់ត្រូវហូតប្រមាណនេះគឺជាការកំណត់របស់សាសនាវិទូអ៊ីស្លាមជុំវិញប្រភេទផ្លែឈើឬក៏ប្រភេទចំណាយទៅលើផលដំណាំថែរក្សាដំណាំទំរំបានផលមកនេះហើយនឹងហូតសកាត់ក៏ទៅតាមនឹងដែរនេះគឺជាភាពយុត្តិធម៌បំផុតដែលអល់ឡោះជាម្ចាស់បានកំណត់មកយោងតាមហាឌីសនប៊ីយើងមូហាម៉ាត់ឌុនសូសាឡាមដែលនប៊ីយើងបានមានប្រសាសន៍ថា فِيمَا سَقَتِ السَّمَاءُ وَالْعُيُونُ أَوْ كَانَ عَثْرِيًا الْعُصْرُ وَمَا سُقِيَ مِنْ بِالنُّطْحِ نِصْفُ الْعُصْرِនៅក្នុងគីតាបបុខារីមានន័យថានប៊ីយើងមានប្រសាសន៍ថាដំណាំណាហើយដែលមេឃឬក៏មេឃជាអ្នកស្រោចស្រពទឹកគត់គង់ទឹកចង់និយាយថាមេឃជាអ្នកគត់គង់ទឹកនិយាយសាមញ្ញអញ្ចឹងវលអយូនហើយនឹងទឹក
จงตึกสระตึกไอตึกสระเต้าตึกแบบโพเจงมาเมียนตึกโฮตึกไอเต้าวิจิเนปกดกงตะเลสระหรือพอลำน้ำนุหรือก็ดาวเชิญในคนไอเวียนเมียนเวียนยังเอาตะการสาวไอเวียนคนได้เวียนไอเบิร์ตึกคนไอบ้านตะเจงมวยเพียดดอกไม่ได้เห็นดอกยมวยได้ไล่ประสันมาพอลำน้ำนุกดกงตึกได้สายได้สามเมียนสัตเรียกปนตึกดำไปอยู่แต่จักอยู่แต่ไอเดินดำไปอยู่แต่สาวอยู่เดินคือเราแต่เจงมวยกระลักในมวยเพียรดอกเมนิธามวยเลื่อมแบบไข่แมนมวยเลื่อมดอกมวยเลื่อมแบบไข่ฉันในยี่จีรุ่มจังมันอยู่กับอะไรนี่จังเมนิธาเพราะสั้นบาเยื่อจมนายกาศิกรมันได้กอดจมนายสาวบอกกอดกอดดำนั่งกอดจมนายเลยตึกจังยี่แต่ตึกนั่งกันบังโฮนั่งไปโจลไปชิดเลยตึกเตอร์ด้วยก็เลียนไปที่แหลมว่าไปครุกร้อนไม่เชื่อมนายไอ้ต้องออกแต่เลยหรือปัญหาตึกเราโคดกอดบานโจดโจดพอดประมวลพอดเจงก็เตอร์แต่เจงดับอยู่มวยมีเนี่ยดับเยอะเลยปัตย์ตัวอีตัวเองประสันมาดมเสาบกวนนั่งเราเดินคลาสก็เตอร์ค่าจำนายโบมตึกเตอร์ติงตึกกีเตอร์ติงไอเตอร์ดับไปเอาบานเสาบกวนนั่งหล่อเราโคดไงโจดกัดคือเจงได้แปะกระดาษเลยมีในทางมิ้งดับอยู่มวยอันนี้ดับมาเพย์อยู่มวยอุทธรณ์มาต้อนยิ่งยมรวยกะโหลดอลลาร์จุ่มนายมาต้อนยุทธหาสกุลโลดีการในที่ใบปรเซนบะไทยคละหรือก็เซลบอกว่านั่งไหนก็เธอมาเดินนั่งประมาณไทยดาวมีต้องก่อนมีติดกดปุ่งอัดมีจุ่มนายเลยดีไทยเปียกดาเปียกดามาเตี้ยก็เธอจะติงติงไอ้ดำใบกดปุ่งเซลบอกว่าบอมเจ้าก่อนมีติดเต้จังมีในแบบเวมีอัดจุ่มนายพ้องมีอัดจุ่มนายพ้องจังเจงแต่ผมเปิดใจฟังเพริ่ยมีในท่าบ่มารวยกะโหลมันมาต้อนเมียนโยมารวยกะโหลที่มาต้อนโยแต่7สปรังกะโหลที่จะเปียกระดาฉันก็ไล่เนี่ยคือบางฮายอย่างปีเนี่ยมัดระบบศาสนาอิสลามรหัสระบบศาสนาอิสลามดาวอัลลอฮ์เชื่อมิจฉาพระเราการงานยิ่งอัดจุ่มนายซะอัลลอฮ์โยชานติแต่เพื่อได้ยิ่งจุ่มนายอัลลอฮ์โยติดาวละเพื่อยิ่งจุ่มนายคละอัดจุ่มนายคละอัลลอฮ์โยเปียกระดาแต่นี่คือจิตยุติโทของก็ดาวอัลลอฮ์ผู้สุภาพละบ้านกำหนดมองมัสอาลัฮ์มวยจุ่มนวลได้เปียกป้อนหนึ่งปัญหาจะกัดหลายเชิงนี้สมนุสุธาประสันบากาศิกรมันเนี่ยก็เธอสลายบ่อนั้นก็นับปีหมายชนะนั้นก็เธอปีดองหรือก็เธอใบดองตอนแต่ประสันเนี่ยก็สรบมาดองเธอบานพอดบันนี้มาดองเทียบบานพอดบันนี้มาดองเทียบบานพอดบันนี้อุทธรณ์ก็เธอใบดองจ้ะดอลล่าสรบตั้งอ้อหนึ่งม้าเนี่ยเวียดดอลจุ่มนวลจะกัดหางคนไทยบางส่วนจีกอดมันสรบเตะมวยแต่ไล่มวยแต่ไล่มือแล้วเราอัดจอบจำนวนจะกัดเองอุตส่าห์ได้บอกกลัวก็ไม่ได้ก่อนเมียนใดสายตัวตายจะเห็นท่าตัวตายจะบอกแล้วทำตัวเราเมียนตัวเองอุตส่าห์ได้บอกกลัวเนี่ยก็เมียนตัวอยู่อุตส่าห์ได้เทียบจ้ะแต่ก่อนโปรโมทพอลเลือกตีมวยบ้านปีร้อยกิโลเลือกตีปีปีร้อยกิโลเลือกตีใบปีร้อยกิโลอุตส่าห์ได้บางส่วนที่ยังเกิดมวยปีร้อยกิโลปีร้อยกิโลปีร้อยกิโลบ้านเราเป็นมวยร้อยกิโลมาดองปีเลยก็แล้วก็จับมือกราบมือเลยมือเลยดอกเลือกที่ปีเลยก็แล้วทีก็จับเบอร์เลือกที่ใบยิงทางอุตสาหกรรมปีเลยห้าสิบก็แล้วจ้ะดำไปเอาจำนวนนั้นโบนดำไปเอาเครื่องจับเลยจำนวนสักการปีเลยห้าสิบก็แล้วบักกึศได้ไล่มวยอัดจับไปสักการผู้ปีเลยก็แล้วจริงแต่ตัวอีตัววิ่งบอลสั้นเนี่ยโบนถึงใบมีโจ้คนนี้เวลาผมมวยเลยห้าสิบก็แล้วให้เบอร์ยิงกึศตามจำนวนผมมวยเลยดอกก็แล้วหลังเลยจับสักการยิงเยอะตามแต่สักหนึ่งคือมีในการจับไปสู่สมนุสู่ธาตาก็ตรึกโบกด้วยก่อนแหละนี่ทัศนะอุลามะบันเลือกหลังฐานคือตรึกโบกปรุวิจิพอลดำน้ำกับเพชรแต่มุ้ยให้ขนมชิ้นน้ำแต่มุ้ยจังโยลอวิจิโบกโยกในเตอร์จังมันเดียวตัวจำครับประมวลพอเลือกทิ้งบุญบาปประมาณบอกจอมจะคัดอาหารตัวละหัวเตอร์แต่บอกอัตเตะบอกตีปีตีใบโบกโยกในตะครุบจังจะกัดนี่คือบอกเส้นยืดเพื่อบอกกาศกรนี่ก็เพื่อขนมชิ้นแต่มุ้ยหายก็เพื่อชราดองขนมจามเป็นมวยไทยประมูลแล้วจอบนี้คือแบบเย็บเราแต่ไปจอบสกัดมัสอาลังมวยเตี้ยสัวทาประสันบาบกโกลนึกว่าจะแปะบ่มนอลเก่งสัวทาเป็ดแต่ก็ประมูลพรมาเนี่ยก็เตาเจงสกัดสันซอลบันซองบ่มนอลเก่หรือก็ก็เตาซองบ่มนอลเก่หายซอลบันจามสกัดจอบบาสันจอบนซอลจามสกัดเตาเจงสกัดอันนี้คือจีเอาไว้ได้มัสอาลัตายแต่เลือกหลังนะมัสอาลันี่คือมีนจราปัญหานี่จุดปัญหานี่เล่นสมรุมเลือกของนายทาบาสันจีบอกโกนลูกก็จะเปะบ่มนอลเกได้เปิดประกอบเปียให้บ่มนอลเปิดประกอบหลายนี้เล่นจังสมดาวแต่เลือกทาบอกก่อนไปอ่านเมียนไอซ์
อหันลิงบิครวนมองให้ก็ตรึกใจบลเกดังใบดังใบเต๋อติงจีติงถนำติงอย่างใบใบเส้นดังใบกรุบดังใบกระทาไทยลมอพอลำน้ำบกวนเนี่ยเราก็ไทยเราเนี่ยเสือบกวนก็ตรึกใจจีก็ตรึกการถนำดังใบเอาเสือบกวนดังใบตุ้มเบลอเวก็มาเอาสัตว์ไปซีไปนี่อันนั้นคือให้ก็อบิครวนมองว่าแต่ก็ตรึกใจขึ้นมาจึงก็คลายยืนเนี่ยกรอจึงกะในนี้คืออุลามะมีการคิดหลักอันนี้คือปีเตสนะตีมุ่ยเตสนะตีมุ่ยคือในขนมในขนมมัสยิดอิหม่ามชาฟิอีก็ก่อนบันเลือกแล้วค่ะแล้วนี้บางไงแต่โจทย์การนี่คือตีมุ่ยบ่มนอลอัลลอฮ์คือสักการตีปีบ่มนอลบ่มนุษย์บ่มนอลบ่อัลลอฮ์คือสักการตีปีคือบ่มนอลบ่มนุษย์จังสู้ถ้าปีนั่งปีน่าไปจูบนี่ยังไงคือแต่สระอิมามสวีก็ถ้าก็เติมแต่บ่มปิ้งบ่มนอลบ่อัลลอฮ์มุนคือสักการจะตามแต่สระบ่ก้อนดังไหนจะเปียกี่ประมาณดังนี้สำคัญคือกรุบจุ่มนวลสักการเติมแต่หัวสักการสักแต่ใดไล่เตสนาอิมามใบเซนตีคือก่อนเลือกแล้วนะฮะที่พอตังในขนมนุษย์โดยจีมาพอตังในนบียืนมุฮัมมัดสุสลามันมาจูนมูอาสเบนจับบัลเตอร์ประเทศเยเมนดับใบไอ้ดับใบเตอร์บังเรียนพวกอัลกิตาบอัลฟีอิสลามไอ้นบียืนมันมาเชื่อในขนมเปรย์ไลพวกพวกอัลกิตาบนึงแต่ตัวสกอลอัลลอฮ์ตัวสอร์โซตัวสอร์สบายยังไงนบีบังปราบท้าวปราบพวกที่อันปีกระตับปกติดาวล็อบันดาวปุกเกคือตัวโยกจะกัดปีเนมินขนมจุ่มน้ำปุกเกนั้นโยกมาเอาในใครตัวขนมจุ่มน้ำปุกเกเป็นเช่นการเลือกแล้วเราบอกอุลามะเลือกแล้วท่าอัลลอฮ์นบีบันพระอัลโยกจะกัดนี่ปีเนมินไอ้เจ้าเนี่ยจะเปียกเกยืนเนมินเนี่ยกรอกนี่จะเปียกเกยืนเนี่ยกรอกมีพระกอดอ้าวมีครูนั่นเองก็ตกใจบอลเกดำใบยมอดำใบปกรุกการดำดอกรบกวนเช่นสำหรับเทศนาเนี้ยอุลามะดำใบกราบปีเทศนาขนมมาจากอิมามสุบีก็ท่าตัวแต่ซอบมโนเกสันเนี่ยบุษงบ่มนอลกิสันมาจอดซอลประมาณบัสันที่จำนวนนั้นเราจอดสกัดมาเก่งสกัดแต่บัสันที่จำนวนนั้นเราจอดสกัดเด้รู้ขลุ่นพวกก็เนี่ยครอนี่ยืนยี่อภิบ่มนอลดับเปิดประกาศได้ไล่จะไว้แต่ลังคลับดังคือบ่มโอนบ่ยืนได้จีเนกัสก่อนนี่คือชีตุ่มล็อกระบบก็เอาแต่จับรามทุสร้ายคือก็ตัวโยชีโยธนันตีเดโปสเนี่ยลุ่นเนี่ยจะเปะบ่มนอลกิดักขนมยี่เปะตูตอดนาเปลนะนาเปลได้ประมลพอลเช่นนาเปลประมลพอลมาเนี่ยก็ตูตอดอันหนึ่งบนขนมเปลแดงสู้ถักก้อนเนี่ยครอเนี่ยอ่อนเนี่ยเราเตะก้อนมีนสมัดก้อนมีนเอาไว้ไว้แต่อ่ะเนี่ยคลางมีนโกมีนโกมีนกระบายมีนสัมภาระมีนตังปีตระเตอร์มีนตังปีลานมีนอ่ะมาเส้นโจทย์มาเส้นไอ้ก็มีนนะมีนเนี่ยก้อนกรุบกร้อนสำหรับก้อนมาเส้นไอ้ก้อนโยนเลยแต่ซองเกติงเอาเลยอยู่ก้อนกับบ้านนะบรรทัดชีตุ่มหลอกก้อนใบเตยยิบเปะจังยืมมันอายุเลยนี่ดำใบทั้งแล้วกัดบ่มโนลิสันในกลุ่นลันจะเปะเกย์ลันยันเนี่ยกรออัติโปรติดเปิดเนี่ยแต่ออกคะแนนดังไฮแต่กลุ่นมันเนี่ยกรอเตะอันนี้สมน้าอุตเลินเนี่ยได้ชีตุ่มหลอกจังมั้งนะแต่เบอร์กรอเปิดประกอบโดยยีข้างหน้ามันนึงอุลามะเขาท่าเนี่ยกรออัลอัตรออันนี้เนี่ยอัตุ่มหลอกจะกัดอันนี้จังกะไรนี่ชีตุ่มหลอกระบายในสักมวยจุ่มนู้นนี่ก็กัดเทยังไงตอนหลังจังก็ทางกลุ่นก็จะเนี่ยกรอจังเมียนเฟย์นาเมียนมาเส้นที่ก้อนจะนโยบากีจะเปล่าหรอนะคิดตำลอกบอกก้อนนะจังยังอ่านในเยบานหาเบอร์ตามเตอร์สนาบอกก้อนคือยังอ่านเยบานหาเนกกันแต่เมียนคือกันแต่เหมือนกับสกัดที่พวกก้อนรูปพิมพ์ในก้อนคือก้อนจะเปล่าเกล้าหรอจังกะไรนี่สมภูมิอิสลามเตรียมตีอเมริกาสวายโยดอัจฉริยะสมกรมโยตำลอกคนนี้หายโยหมอกดังใบกิกเวบิกาเก่งสกัดคือเหมือนเราเตะเพราะเราจะมีญาติเราเลยเยอะแยะนะจึงอัลลอฮ์ส่งตะวันแต่ติดตัวเจส่งผมเพื่อประกาศนะได้ตัวพี่เอาไว้ดอกอัลลอฮ์จะมีจ้างบ้านกำหนดมาบ่มันเช่อัลลอฮ์นั้นดอกโยดอกโยริสกีตะวันคือยึดกันแต่ละฝ่ายนี่คือจุดนัดมือจุดนัดในตัวพวกมุสลิมส่วนใหญ่จุดนัดมือที่คือบองโอนอิสลามระบอบยึดคือก้อนเมียนตุ่มหลอมมุ้ยอาคาตุ่มหลอมนี่คือมันหล่อประสันเดียโยมาอุปจารนะคือตุ่มหลอมหาเนี่ยได้ก้อนโฮดจากกาตะเอาเนี่ยธรรมดาอัลลอฮ์บานกำหนดแต่เนี่ยได้กระทำกับเนี่ยได้จบสกัดเราโคตรอย่างไรหายหนึ่งเนี่ยได้เติร์ดตัวเติร์ดสมาสิทธิ์โอเคนะเนี่ยคล้ายคือก้อนสำนักเติร์ดแต่บองโอนบกวัดแต่หมักใส่คุณเอามาบกโกลก็คัดที่เนี่ยเมียนโดยเมียนกันตามเยี่ยพอลำนำบกวัดนั่นก็จบสกัดเจ้าก็รัดอ้อยต้นนะได้ก็รัดอ้อยต้นแต่บองโอนบกวัดก็อัดมือหน้าเด็ดใจอันนี้เบิกขนมกันในบองโอนบกวัดที่สมาสิทธิ์ได้ครบครันแต่ตัวโยสกัดอัลฮัมดุลิลละห์นั่นก็อัดฟอร์ตี
จังยิ่งถ้าได้ยื่นสกัดไอ้บองโอนบางยื่นได้ครุบแหลกขั้นได้ตัวนั้นก็อัดคอนเทนต์ที่บุ้ยบ้านบางล้าบางด้วยใบยื่นใบยื่นที่ปีคือยื่นบ้านชอบตุ่มเนี่ยตุ่มน้องใส่สารหลั่งเอาไปรังตั้งพอทำมาหน้ายื่นทุ่มเทียังช่วยบองโอนอ่ะทำด้วยละคือยื่นสำลักแต่เลยบองโอนยังมุ่งคือคิดมันคอนเทนต์พอท้ายลันจังจำนำบารอมตามท่าส่งมายื่นเจียมเมียนการใจเลยมูลหายไปเพราะฉะนั้นบางภูมิศักดิ์นั้นเมียนใหม่เมียนต่อหรือก็เมียนขมิ้นกับปรีจ้าจุรีขมิ้นกับปรีหรือก็เนี่ยอัดปีปึงให้ขมิ้นมองโอนได้จีเนี่ยได้เมียนเดี๋ยวถ้าจบจากกะตีนุให้ปานน่ะเอาตัวเมียนได้ก็นั่นอ่ะว่าเรายังซีแต่ตามสายอย่างเช่นอะไรนี่ให้เตรียมที่อาภูมิศักดิ์ใจหลุมเลยสมลังมือก้อนพ้องเอาเจ้ามองโอนมาเยื่อนกรุบแหลกท่านเอาคนแรกก็เตรียมมีนจุ่มไหนงามมวยดำใบปลอดละก้อนก็ก้อนก้อนที่เนี่ยได้จะตัวจะกัดได้ขนมเปี๊ยะได้ยื่นออกสำลังมือต่างออกขนมแบบพุ่มคือยื่นดูซ่าต่างออกนี่ปัญหานี่คือเราจะเกิดปัญหานี่น้ำมีนไม่สาระมวยจุ่มนวลมวยเทียดได้จุ่มในจงกระไรได้มีนว่าบ่อยเยอะก็บานดุ่มดึกองปีกาโฮนจะกัดสมัยมุนมุนนะบนสังคมทาสมัยนี้มันมีนดีคนแรกดุ่มดึกนี่ดำใบไอ้ดำใบจิกาดักตัวนี่ของเอาอย่างนั้นจวนเลือดด่างจัดก็ในจิตทางการวิสังคมการหดสกัดเสริมบอกก่อนนี่ปูก่อนนี่คือทวารุบินนี่รบินมีระเบิดอุตหะเราบอกโกลกอมันเนี่ยเสริมสกัดบอกก่อนก็เป็นโมทพอลมาชนะก่อนชอบสกัดเราดอกดอกเบาเราดูจะเราดอกเบาจ้ะดอกเบานี่ก่อนมารู้เนี่ยได้ได้เอาสกัดนี่ได้เตอร์ซีสกัดนี่เนี่ยคลาจีตูนเดินเนี่ยคลาจีเนี่ยใครกรอกรุบแหลกขันบอกก่อนก่อนแต่ก่อนมันแหลกขันถ้าเราหลังเอาตัวตกหรือก็เอาตัวมีเราต้องนอนนี่นอนนี่จำนวนปฏิบัติคนแรกเป็นเดลันฮอนสกัดไม่หายหรือก็ตกหายหรือก็บองหายบองหรือก็ไม่ตกเติร์ดแต่โซ่ตะก้อมาเอาเดลันไว้จำนวนปฏิบัติปฏิบัติบางมันจังเดลันมาเอาได้สกัดนี่คือจิรูปีบในการเลี้ยงสาวแต่ในฉบับระบบอัลลอฮฺสุบานตะลายังก็ทายสังกัดกำลังแต่ปีนี้ได้คนแรกเป็นแม่ยังเรื่องปีนี้ได้ก็อัลลอฮฺยังไม่จับตัวไปนะดอดังห้ามบอกละดังได้จึงรูปีบนี้เข้าห้างรอลกาเอาสกัดเจริญขณะวัยเจ็บหรือก็จิการบริจาคเตียนที่แหละขณะสุนัขมันตอบมันซ่อมมันดูสัญญาณมันเติมเมียนแหละคันนี่ปลุกประสันประกาเอาเติมเมียนแหละคันเอาถึงไอ้มีอะไรจะเติมเอาแหละคันมีเมียนแหละคันคือมันเติมเอาเองปลุกการเอาเด็กคือพอเช่นพิจิตรกลุ่มหนึ่งจิการตัดประกาศไปยังเติมฟืนจิประสันไปยังเติมแหละคันบ่อยหรือบางคนก็เติมตัวดอกบ้าอุจจาระมันไม่เงี้ยยังเอาแต่ก่อนมันจะดอกบ้าจะให้ได้มันก็เติมบ้านจะตามมาหรือไงนี่จีมูลหายมูลจำนวนหลังสังคมท่าปวงมวยอิสลามนั่งเหมือนเมียนรูปจิตในการล้างสมัยยังเองจำนวนมวยเตี้ยได้เยอะกว่าจับอร่อยขนมเป้ได้เยอะจีเนี่ยได้เมียนโดยเมียนกะได้ไม่โหดสักครั้งเนี่ยเยอะก็เมียนแหลกขั้นเอาหลอดดาวเยอะครบจำนวนประมาณประมาณเราโหดสักครั้งให้โหดประมาณให้ประมาณสมรำเนี่ยได้แต่ตัวก็โดยที่ได้คือเนี่ยแต่ตัวก็เติมเมียนแหลกขั้นมาเวียได้จำนวนนี้มันจะเล่นเรื่องยุทธศาสตร์ยังกูจำร้อนค่ะเพราะสั้นไปเยอะจริงเนี่ยแต่พอเราจะกัดเนี่ยเอาแต่ข้อกลายยื่นเอาด้วยครูที่อุทธรณ์บอกกูลก่อมาเนี่ยก็ชอบจะกัดเสาบอกก็จำนวนปรามบ้าท่านยังจ้ะบูนมาก็เอาแต่เลือดสมาสเปียเตอร์บูนมาท่านยังจ้ะบูนมานี่ก็เอาเลือดสมาสเปียเตอร์เอาไว้เราเรากำหนดมาเนี่ยกรอเนี่ยควักขาดโกนกุมปรีไอ้เนี่ยจะเปรียบกับน้องกันยังไงเราลองไปแจ้งนักนักสุรัตน์เต่าบ้าอายุที่หกสิบคนไทยเอามาบ่าวที่นี่ก็เอาจะข้อสมาสภิกเมียนในทางปกกลได้มันเติบบ้านอัลลอฮ์อานุญาตก็จะตัวสกัดที่ได้สากลเมียนอุติฮอเนคลาสเตอร์จีกิฮาธาปุกหนึ่งโกนอุติฮอทางการไหนนี่เป็นเมียนการกิลักวันนั้นอุติฮอเราจะสำรับในทางเอาเหมือนบ้านนะครับเอาจะปุกหรือก็ปุกเอาแบบโกนนั่นเองจังเมียนในทางสกัดนี่คือคว้าให้เอามาบ่าวนี่ยังเอาจะข้อแหละข้อปกกลแล้วอัลลอฮ์กำหนดมาให้จังก็ยื่นนอกจากเปียอุนนั่นเองมีในทางเนี่ยได้เอาไปตามบ้างนักบ้างบ้างจึงเราประหยัดจุ่มพวกมาสละนี่คือพวกปัญหานี่คือเราตอนเอากรุบและคันบริเวณบ้านเด่นรุ่นล้วนบางมันจึงยืนในแต่ความจะหลอกได้แต่ตัว